생강의 놀라운 특성이 다른 약용 재료와 결합되면 기침을 사라지게 만들고 면역계를 강화하는 많은 영양분을 제공한다. 기침은 기도를 막을 수 있는 먼지, 삼키면서 잘못된 길로 들어간 음식물, 액체, 점액 등과 같은 모든 물질을 제거하고 배출하기 위한 신체의 주된 메커니즘이다. 이 글을 통해 생강으로 기침 치료제를 준비하는 방법을 알아보자. 기침의 증상. 기침에는 몇 가지 증상이 있는데 가장 흔한 증상은 다음과 같다. 끊임없이 기침을 하게 되는 느낌, 점액이 배출되지 않는 마른 기침목이 자극을 받고 따끔거리고 건조한 느낌. 기침을 완화하는 생강의 특성. 생강을 주기적으로 섭취하면 면역계를 강화하고 심장 건강을 증진시키며 혈액순환을 개선하고 피로를 줄일 수 있다. 또한 강력한 항염증 작용을 하며 통증을 줄이는 효과를 갖고 있다. 예전에는 모든 유형의 질환을 퇴치하는 데 사용되었지만 그 중에서도 기도충혈에 현저한 효능을 선사했다. 생강은 건강 및 신체의 적절한 기능에 매우 중요한 다양한 필수 영양분을 다량으로 제공한다. 특히 눈에 띄는 영양분은 다음과 같다. 탄수화물 40에서 50%, 지방 6에서 6%, 주로 필수 지방산 올레산 및 리놀레산, 아미노산, 아르기닌, 류신, 아스파라긴, 히스티딘, 라이신, 메티오닌, 트레오닌, 티로신, 트립토판, 발린, 글루타민, 아스파르트산, 비타민 C, 니아신, 미네랄인, 규소, 아연, 붕소, 크롬, 망간, 코발트, 플라보노이드 및 옥살산. 생강으로 기침 치료제를 만드는 방법. 1. 기침을 치료하는 생강, 꿀, 레몬. 생강을 레몬 및 꿀과 함께 사용하면 완벽한 조합이 완성된다. 꿀과 레몬은 목구멍을 뒤덮고 부드럽게 만드는 데 도움이 되는 천연 소독제이다. 재료물 3컵 750ml 간 생강 뿌리 1개 15g 레몬 1개 즙꿀 1작은술 7.5g 방법물을 데우고 간 생강 뿌리를 넣는다. 물이 끓으면 불을 줄이고 레몬 1개의 즙을 넣는다. 2분간 기다린 뒤 불을 끄고 5에서 7분간 우려낸다. 마지막으로 꿀 1작은술을 첨가한 다음 마신다. 하루에 3회씩 인퓨전을 마시고 차가운 음식, 아이스크림, 슬러시를 섭취하지 말고 밤에는 몸을 따뜻하게 유지해야 한다. 2. 생강, 계피, 레몬. 계피는 살균, 항균, 구충 및 항생작용으로 잘 알려져 있는 제품이다. 이러한 의미에서 호흡기 질환에도 사용될 수 있다. 재료물 2컵 500ml 간 생강 뿌리 1개 15g 갈아 놓은 계피 1작은술 5g 레몬 1개의 즙. 방법. 먼저 물을 데우고 생강과 계피를 넣는다. 물이 끓으면 불을 끄고 5에서 7분간 우려낸다. 컵에 담아낸 뒤 레몬즙을 넣고 마신다. 하루에 2에서 3회씩 섭취하고 이전에 언급한 것처럼 밤에는 몸을 따뜻하게 유지하며 항상 차가운 음식을 피해야 한다. 3. 유칼립투스, 꿀, 레몬, 생강으로 기침을 치료하는 법. 유칼립투스 잎은 간헐열 및 천식, 기관지염, 협심증, 감기와 같은 호흡기 질환에 특히 효과적인 소독, 수축, 진통 효과를 갖고 있다. 재료물 2컵 500ml 간 생강 뿌리 1개 15g 유칼립투스 잎 1숟갈 15g 레몬 1개 즙꿀 1작은술 7.5g 방법물에 생강과 유칼립투스 잎을 넣고 끓인다. 물이 끓으면 불을 줄이고 레몬 1개의 즙을 첨가한 뒤 2분간 기다린다. 불을 끄고 5에서 7분간 우려낸 뒤 컵에 담아 꿀을 넣는다. 잘 저은 뒤 마신다. 이전에 언급한 권고사항을 고려해보자. 4. 기침을 치료하는 생강, 카모마일,
계피 카모마일은 즉시 기침을 줄일 수 있게 해주는 항염증 및 진통 효과를 선사한다. 재료물 2컵 500ml 간 생강뿌리 1개 15g 카모마일꽃 2분의 1숟갈 7g 계피 조각 1개 또는 계피가루 5g. 방법물을 데우고 카모마일, 생강, 계피를 넣는다. 물이 끓으면 불을 끄고 5에서 7분간 우려낸다. 마지막으로 컵이나 잔에 담아낸 뒤 마신다. 기침 증상이 있는 동안 인퓨전을 마시는 것을 잊어버리면 안 된다.